งฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ ภิกขุสังฆะสามเณรเจ้าจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตลอดจ๋นครูบาสังฆะเถระเจ้า ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ สันนิบาตตานเข้า จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา กระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย กระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ และวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ บ่เต้าแต่นั้น เจริญสุขเจริญปอน ญาติโยมสาธุชนตี้ได้ติดต๋ามฮับฟังฮับชม ตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กของคลื่นเพื่อการศึกษาพระพุทธศาสนา วัดฝายหิน เฟซบุ๊กของวัดศรีรัตนมงคลร้องยาว เฟซบุ๊กของวัดวังสิงห์คำ ตี้เป๋นหลักในก๋านกระจายเสียง ตลอดจ๋นเฟซบุ๊กของญาติธรรม ตี้ได้ฟังแล้วกดแชร์ ส่งสัญญาณกระจายเสียงไปสู่เปื้อนๆ ในกลุ่ม เพื่อจะได้รับฟังเสียงธรรมะโดยพร้อมเพรียงกั๋น รายก๋านนี้ดำเนินโดยตุ๊ลุงในวัง อาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็นำเอาธรรมะแบบปื๊นบ้านล้านนา กำเมืองล้วนๆ เมืองเต๋มๆ บ่มีกำอื่นผสม ญาติโยมว่า โอ้ ตุ๊ลุงนี่อู้เมืองแต๊โล กำเมือง ถ้าเฮาบ่อู้แล้วใผจะอู้ เพราะฉะนั้นก็ได้นำเอาธรรมะแบบปื๊นบ้านล้านนากำเมือง มาเตสน์เตสนาหื้อญาติโยมได้ฮับฟัง ตลอดจ๋นลูกหลานต้านเต้าเยาวชนคนดี ตี้ได้ติดต๋ามฟังกับป้ออุ๊ยแม่ม่อนกับอี่ป้ออี่แม่ ก็จะได้ฮู้ ได้ฟังรากศัพท์ของก๋านอู้กำเมือง แล้วก็จะได้นำเอาสารธรรมกำสอนในธรรม น้อมนำไปคิดพิจารณา ไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน เวลาขณะนี้ 6 โมงป๋ายแล้วเน่อ 6 โมงป๋ายแล้ว ใผ ผยังบ่ตื่น ยังบ่ลุกเตื้อ ตื่นได้ลุกได้นะเน่อ 6 โมง 9 นาที 10 นาทีแล้ว แสงเงิน แสงตอง ขึ้นขอบฟ้า บ่งบอกว่า รุ่งอรุณวันใหม่มาเถิงแถมแล้ว นกหนู ก๋าไก่ สิงสารสัตว์ ออกแฮงออกก๋อน เซาะบินจ๋รว่าหากิ๋น เฮามนุษย์เตียวดินก็ลุกกั๋นได้ละ มีภารกิจตี้เฮาจะต้องทำ ยกเว้นปี้น้องตี้ทำก๋านทำงานเมื่อค่ำยามคืน กะเมื่อคืน เมื่อคืนเปิ้นเยียะก๋าน เมื่อวันเปิ้นก็พัก อย่างตี้เปิ้นว่าเมื่อคืนเป๋นนกจันทร์ เมื่อวันเป๋นนกเก๊า เพราะบ่าเดี่ยวนี้โลกเฮามันเปลี่ยนแปลงไป บางพ่องเมื่อวันพัก เมื่อคืนเยียะก๋าน บางพ่องก็เมื่อวันเยียะก๋าน เมื่อคืนพัก สลับสับเปลี่ยนกั๋น ต้านตี้จะมีภารกิจในก๋างภาคก๋างวัน ก็ตื่นกั๋นเจ๊าๆ ลุกมาก็ทำกิจวัตรส่วนตั๋ว อาบน้ำอาบท่า ชำระร่างกายหื้อเย็นสบาย บางพ่องก็ลุกมาอาบน้ำอาบหนอง นั่งจิบกาแฟ นั่งดื่มกาแฟ แตนข้าวงาย แล้วก็เตรียมตั๋วเตรียมก๋ายตี้จะต้องปฏิบัติงานในรอบวัน ก็ขอหื้องานทุกอย่าง กิจก๋านกิจวัตรต่างๆ เน่อ ได้สำริดสำเร็จผล ตื่นเจ๊ามาหายใจ๋โซ่ โอ้ เฮายังมีจีวิต เฮายังมีลมหายใจ๋อยู่ ก็ดิ้นรนต่อสู้สร้างคุณงามความดีกั๋นต่อไป แต่หากแม้นวันใดบ่หายใจ๋ นั่นก็เป๋นอันว่าละครโฮงใหญ่ของเฮาจบลง เปิ้นถึงบอกว่า อันโลกเรานี้เหมือนโรงละคร มนุษย์นิกรทุกชาติภาษา ต่างร่ายรำทำทีท่า ตามบทลีลาของบทละคร บางครั้งก็เศร้า บางคราวก็สุข บางทีก็ทุกข์ หัวอกสะท้อน มีรัก มีร้าง มีจาก มีจร พอจบละคร ชีวิตก็ลา ตราบใดตี้เฮายังจะต้องแสดงบทบาทหน้าตี้ เป๋นป้อ เป๋นแม่ เป๋นตุ๊ เป๋นพระ เป๋นครูบาอาจ๋ารย์ เป๋นตำรวจทหาร เป๋นข้าราชก๋าน เป๋นอะหยังก็ต๋าม นั่นคือบทบาทหน้าตี้ตี้เปิ้นหื้อได้ทำ เหมือนอย่างก๋านแสดงอะ ละครกา หนังกา หยังกาเนี่ย เปิ้นก็จะแบ่งบทบาทกั๋นไป พอจบละครหมดเรื่อง ก็เข้าฉากเข้าหลังโรง แต่ละครจีวิต ถ้าจบจีวิตลงก็เข้าโลงเข้าล่องไป นี่คือสัจธรรมตี้เกิดขึ้น เพราะฉะนั้นจะไปโลภโมโทสัน หื้อใจ๊หลักธรรมมาปฏิบัติ โลภไปก็เต้าอั้นนะ ต๋ายก็บ่ได้ไปตวย หื้อใจ๊มัชฌิมาปฏิปทาตางสายก๋าง เปิ้นกิ๋นได้กิ๋น เปิ้นตานได้ตาน เปิ้นไปได้ไป บ่เป๋นหนี้บ่เป๋นสินเปิ้น มีสุขภาพพลานามัยสมบูรณ์แข็งแรงอยู่ดีมีสุข ตะเอี้ยะก็ถือว่าเป๋นบุญอันยิ่งใหญ่แล้ว ฝากไว้กับญาติโยมศรัทธานาบุญเฮาเน่อ วันนี้ก็เฮาจะอู้จะเอ่ยกั๋นก็เดี๋ยวค่อยไปต๊ายรายก๋านเนาะ เบื้องต้นเจิญญาติโยมเฮาเน่อ ฟังน้ำฟังธรรม พระธรรมเตสนาตี้นำมาเตสน์ก็เป๋นธรรมเรื่องหมูหินยังบ่จบเตื้อ ค้างแถมประมาณสองสามผูกก็จะจบละ ยกเว้นในช่วงของวันปุธและวันเสาร์ อันนี้มีก๋านลิงก์สัญญาณไปหลายพื้นที่ ไปเถิงเมืองแป้ เมืองน่าน ก็จ๋ำเป๋นต้องเปลี่ยนเรื่องหื้อมันสั้น เพราะว่าเปิ้นมีโอกาสฟัง 2 วัน ส่วนเฮาเจ้าข้าตังหลายตี้ฟัง เป๋นประจ๋ำ ตางวัดฝายหิน ตางวัดหนองก๋าย ตาง CM77 นี่ เฮาฟังกั๋นตลอด ก็มีโอกาสได้ฟังกั๋นต่อ วันนี้เป๋นผูกตี้ 11 ในเรื่องราวของหมู่หิน เจิญญาติโยมตังหลายได้ติดต๋ามฮับฟังในผูกตี้ 11 ต๋อนตี้ 1 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ดูราสัปปุริสะตังหลาย นิยายนี้จักกล่าวเถิงหน่อเต๊าโพธิญาณ อันอยู่กั๋นว่าอยู่สำราญในผาสาทกับนางนาฏดอกเปางาม ได้ 2 วันล่วงแล้ว ต๋นแก้วก็เจียรจา ว่าดูรานางผู้งามอาจ ปี้ขอพรากนางแปง จักไปตวยหานางลิลัวแดงเมียเก๊า อันผียักษ์เฒ่าปาไป ขอสะหลีนงไหว นาฏน้องจุ่งอยู่ห้องสวัสดี กั๋นได้เตวีหน่อเนา ปี้จักปอกเต๊าขึ้นมา เอาสะหลีปิ๊มปาน้องไท้ ไปอยู่ห้องปาลาจะแลนา ว่าอั้นตี้นั้นนางดอกเปางามหอมอ่อน ยินตุ๊กฮ้อนนักหนา จึงใค่จะตอบเจ้าว่า ข้านี้โศกเศร้าเหลือใจ๋ เจ้าอย่าว่าจักไปแอ่วลาในป่าไม้ดงไพร ยักษ์จังไรมีมาก แรดจ๊างหากมีหลาย ขอใส่ใจ๋เจ้าอยู่เป๋นกู้ข้าญิงเดียวแด่เต๊อะ อันว่าโพธิสัตว์เจ้า ก็ตอบนางหน่อเนาไก่สอนว่า หม่อนต๋าดำฮักปี้ เจ้าจุ่งอยู่นี่กองตาง ปี้บ่วางน้องเนา จักปอกเต๊าคืนมา บ่หื้อเสียวาจากล่าวอ้าง เปียบดั่งงาจ๊างยาวรี บ่หอนมีหดสั่น เป๋นดั่งอั้นกำจายแลนางเหย ตี้นั้นนางดอกเปายิ่งย้อย ก็จ๋ากับยอดซอยกุมาร ว่าข้ามีเกิบติ๊บคานองอาจ สูบแล้วขึ้นอากาศไปบน จักเอาหื้อแก่ต๋นเจ้า ปี้ไต่เต๊าหานางจะแลนา ว่าอั้นแล้วนางแก้วก็นำมายังเกิบติ๊บคำองอาจ หื้อแก่เจ้าราชบรมจารีก็มีแล กั๋นว่าสูบเกิบแล้วก็ลานางแก้วสายใจ๋ เหาะขึ้นไปบนอากาศ เซาะหานางนาฏลิลัวแดง ตุ๊กเหตุแขวงเถื่อนทอง ตุ๊กแห่งห้องดอยผา บ่หันสายต๋าน้องแก้ว เซาะไขว้แล้วบ่หันใน ต๋าวันใสดาค่ำ เจ้าก็พร่ำเล็งหัน ในหิมวันป่ากว้าง มีต้าต๊างหนองหลวง บัวปันปวงดารดาษ แวดผาสาทแสงใส เจ้าก็สยองไปแล้วลงสู่ ยืนอยู่หน้าประตู๋หอ หันนางสบดอกไม้ จื้อนางนาฏไทยดอกบัวแดง ผ่อเล็งแหย่งน้องใหญ่ บัวขานบัวบานไขว้ เหลือลายนกบินไก๋สักดอก ได้แล้วออกบินไป แม่เพิ่งหลายสะสู่เป๋นหมู่ใจ๋ อาศัยเกสรพระภูธรหน่อเต้า ก็ใค่กล่าวกำดี ว่าดูราสะหลีกัญญานาฏน้อย บัดนี้ต๋าวันก็ต่ำก้อยจ๋นต๋า ปี้จึงมาหา ขอจอดกับนางยอดธิดา ก๋านแจ้งรุ่งมายามเจ๊า ปี้จักไต่เต้าเตียวไปจะแล ตี้นั้นนางดอกไม้บัวบาน ได้ยินเจ้ากุมารจ๋าต่อ จึงเล็งผ่อลงไป หันจายผิวใสงามอาจ ก็ออกปากจะถามว่า ดูราจายงามหนุ่มเนา ว่าเจ้าลูกตี้ใดมา เป๋นเตวาอยู่ฟ้า กับเปตนาเป๋นจาย หรือยักษ์พรายเผตกล้ากลับเปตนามาเติงนั้นจา ว่าอั้นเมื่อนั้นโพธิสัตว์เจ้าก็ไขเล่าอาก๋านหื้อนางบัวบานดอกไม้ได้ฮู้จุอันอันก็มีแล กั๋นได้ยินเต้ากล่าวถ้อยนางนาฏน้อยก็คะนิงใจ๋ เกิดไปมาถ้วนถี่ว่ากูอยู่ตี้นี่เดียวดาย ไผบ่ก๋ายมาไกลนับว่าได้ 16 ปี๋ ร้อยบุญมีปางก่อนจักจ้องเจ้านำมาจะแล ว่าอั้นแล้วนางหน่อแก้วบัวบานก็ย่อมือสานใส่เกล้าไหว้หมู่เจ้าเตวดา ว่าข้าแด่เตวดามวลหมู่อันอยู่ห้องโขงสวรรค์อยู่ดงตันป่ากว้างในต้าตางหิมปาน ขอจุ่งมาฟังเสียงสารข้ากล่าว แม่นเจ้าหน่อเต้าองค์คำ ได้กระตำบุญมากกว้าง ร่วมก่อสร้างเดิมมา ขอเตวดามวลหมู่น้อมผาสาทสู่องค์คำแด่เต๊อะนา ตี้นั้นไป ผาสาทแห่งนางนาฏสายใจ๋ก็น้อมลงไปหาเจ้า แล้วหื้อเข้าสู่ในหอก็มีแลนา ก๋านคืนนั้นแลรุ่งสายฟ้าปุ้งเรืองไร้ ต๋าวันใสส่องแจ้งทั่วทุกแห่งโลกา อันว่าพญานาคเฒ่าผู้เป๋นป้อเลี้ยงนางหน่อเนาบัวบานก็มาสู่สถานผาสาทแห่งนางนาฏดอกบัวแดง สองปิงแป๋งหน่อไท้ก็นบขาบไหว้วันตา ขอสุมาผายโผด ของดโต้ษโตสา อันว่าพญานาคตั๋วองอาจก็ถามเซิ่งเจ้าน้อยนาฏหน่อโพธิญาณว่า ดูรากุมารหนุ่มเนา เจ้าจักไต่เต้าไปไหน ลุกเมืองใดมาฮอดตี้นี่ จุ่งกล่าวจี๊ปันมาแด่เต๊อะ ว่าอั้นเมื่อนั้นโพธิสัตว์เจ้า ก็ไขเล่าจุประก๋าน นาคใจ๋หาญฮู้แล้วก็ผ่องแผ้วยินดี จึงเอาดาบสลีกัญไชยเถื่อนกล้ามาปันแก่เจ้ายอดฟ้าองค์คำก็มีแลนา อันว่าโพธิสัตว์เจ้าอยู่กับนางหน่อเนาได้ 3 วัน มีใจ๋ผันกึ๊ดฮอดยังนางยอดลิลัวแดง ใจ๋ติดแฝงบ่ขาด ก็สั่งนางนาฏปทุมมาว่า ดูราปทุมมาเหย น้องไท้ ปี้จักไปตวยหานางดอกไม้ลิลัวแดง ขอสายปี้แป๋งน้องลา จุ่งอยู่ท่าปี้คืนมา จักเอาแก้วสายต๋านาฏน้องไปสู่ห้องปาลาจะแลนา เมื่อนั้นเจ้ากระสุบเกิบตี๋นติ๊บอันเลิศแล้ว สะปายดาบดำแก้วสะหลี กั๋นใจ๋สยองขึ้นไปบนอากาศ เซาะหานางนาฏลิลัวแดง ผับไขว้แขวงเขตห้อง บ่หันนาฏน้องตี้ตางใด จ๋นต๋าวันใสค่ำลา เจ้ายอดฟ้าก็เล็งหัน รัศมีวันผาสาท เลื่อมมะมาบแสงใส สุดตี้ไก๋ ไปนาสุดขอบฟ้าจอยวอย อยู่บนดอยสูงใหญ่ เจ้าหน่อไท้ก็ไปหา หันนางกัญญางามอาจ อยู่หน้าผาสาทเรืองงาม นางนั้นมีนามจื้อไว้ ว่านางนาฏไท้จ๋ำปี๋ เจ้ายินดีลงสู่ แล้วยืนอยู่หน้าหอ กล่าวกำขอจะใจ๋ว่า ดูรา นางนาฏไท้คนงาม บัดนี้นาเป๋นยามค่ำลา ต๋าวันตกจากฟ้าลงไป ขอสายใจ๋น้องลา จุ่งปันข้าเซาแลงแด่เต๊อะ ตี้นั้นนางจ๋ำปี ก็มาต้านกล่าวเซิ่งหน่อเต้าโพธิญาณว่า ดูรา จายงามหนุ่มเนา เจ้าอยู่จั๊นฟ้า เป๋นขุนอินตา หรือเป๋นเตวดา อยู่ในป่า หรือเป๋นยักษ์ล่าเดินจร หรือเป๋นทิพยาธรตั๋วกล้ากลับเปตนาลงมานั้นจา อันมหาสัตว์เจ้าก็จึงเล่ากำไป ว่า ดูรา นางสายใจ๋หนุ่มเนา ปี้นี้บ่ใจ้เจ้าอินตา บ่ใจ้เตวดา แอ่วป่า บ่ใจ้ยักษ์ล่าเดินดง บ่ใจ้ผีโพงครุฑนาค ปี้ก็หากเป๋นคนอยู่ในโขงเขตห้อง ประเทศต้องปาราณสี ผียักษ์มีในป่า ลักเมียกว่าป่ามา ปี้ตวยเซาะหาสะใส้ ก็ปะใส่นางงามนี้แลนา เมื่อนั้นนางนาฏน้อยก็ตอบถ้อยจาเลว ว่าเมียคนเดียวฮักษาบ่ได้ ป่อยละไว้หื้อหาย แม่นมีหลายซ้ำฮ้าย ผัวสอบสอดภายหนีไกล ยักษ์จังไรมาฮอด เตี้ยงจักรอดเอาปะ จักสอดเอาไปกิ๋น เป๋นนรินทร์เจ้าฟ้าไพร่ฟ้า จักอยู่เย็นจะหรือว่าอั้นแลนา โพธิสัตว์เจ้าก็ตอบนางหนอดเนาจ๋ำปี๋ว่า ดูราสะหรี ชมยอดแย้มสองฝ่ายแก้มมีหวาน กำโบราณว่าไว้ แต่เงาไท้เดิมมาว่า แฮงก๋าบินอากาศ สายต๋าขวาดหันไก๋ สัตว์ต๋ายในย่อมแจ้ง แล้วบินแล่นลงหา ยามจะต๋าจักขาด ยังบ่หันเจื้อกบาดคอต๋น ยักษ์ต๋ามนอยู่ป่า ลักเมียกว่าหนีไก๋ เหตุกรรมในปางก่อน ปี้บ่ห่อนตัดบันแลนางเหย กั๋นเจียรจากั๋นแล้ว สองหน่อแก้วก็เจยบาน นางนงคราญดอกไม้ ก็หื้อเจ้าหน่อไทยเข้าอยู่ในหอก็มีแลนา อันว่าโพธิสัตว์เจ้าอยู่กับนางหน่อเนาจ๋ำปาคำ ในดงดำป่าไม้ นับบ่ได้ 2 วันใจ๋ติดพัน กึ๊ดฮอดยังนางยอดลิลัวแดง จิ่งลานางจอมแปงดอกสร้อย ว่าดูรา นางนาฏน้อยสายต๋า ปี้ขอไกลกล้าจากห้องไปสู่ต๊องนิมมปาน เปื้อเซาะหานางนงคราญเมียเก่า อันยักษ์เฒ่าหากปาณี กั๋นว่าได้สมชะลีสีมาแล้ว ปี้จักมาฮับเอาน้องแก้วเมือเมืองจะแลว่าอั้น ก็มีหั้นแล อันว่าโพธิสัตว์เจ้า ปี้ขอไกลกล้าจากห้องไปสู่ต๊องหิมปาน เปื้อเซาะหานางนงคราญ ว่าอั้น เมื่อนั้นนางจ๋ำปีหน่อไทย ยินโศกไม้โศกากึ๊ดไปมาจะใจ๋ จักห้ามไว้ก็กั๋วบ่ดี จิ่งเอาม้ามณีกากแก้ว อันหื้อแล้วแก่ตางไป มาหื้อสายใจ๋หน่อเต้า แล้วกล่าวไหว้เจียรจาว่า ข้าแด่มหาราชเจ้า อันว่าม้านี้เล่าองอาจ เป๋นม้ามณีกากตั๋วหาญ ย่อมบินสานไปในอากาศ ขอเต้าธิราชจุ่งเอาไปแด่เต๊อะ เมื่อนั้นมหาสัตว์เจ้า ก็ลานางหน่อเนาจ๋ำปี ขี่ม้าดีองอาจ ขึ้นสู่อากาศเวหา เล็งลงมาไปตากต่ำ เซาะไขว่ซ้ำดงดอน ตุ๊กสิ่งขอนเถื่อนถ้ำ ตุ๊กย่านน้ำคงคา บ่หันสายต๋าน้องแก้ว จ๋นค่ำแล้วยามแลง พระองค์แป๋งหน่อเนา ก็หันเก๊านิโครธลำหลวง มีเฟยป่วงฮ่มกว้าง ควรอยู่สร้างอาศัย เจ้าก็ลงไปสู่ตางลุ่ม เข้าจอดคุ้มเฟยนา กั๋นค่ำมาเถิงแล้ว ก็มัดม้าแก้วมณีกาก แล้วเต้าก็ตากตั๋วนอน หลับเหมือนขอนต้นไม้ เหตุเจ้าหน่อไท้ อิดหิวก็มีหั้นแลนา ตี้นั้นอาละวะกายักษ์บาปกล้า แสวงล่าดงตาล ก็มาหันสายม้าอันเจ้าหน่อลาผูกไว้บ่ไกลต๋น ยักษ์ต๋ามนเข้าใก้ จับเจื้อกได้ยื้อกาง ม้าก็ยันดีดแล้ว ยักษ์เฒ่าเต้านอนหงาย เจ้าสายใจ๋บ่ตื่น ม้าหิแห่นคืนหลายตี เจ้าบุญมีก็บ่ฮู้ หลับอยู่หั้นฟอดฟอด ปอยักษ์หวันคอมา ได้วิ่งขึ้นใส่บนหลัง มาผัดผันยกถอก ยักษ์ปอออกเสียหลัง มันซ้ำกำบ่ผ่อน มาแห่งอ่อนเหลือใจ๋ ยักษ์จั่งไล่บาปกล้า ปาขึ้นฟ้าเร็วไว กั๋นเถิงในตี้อยู่แล้ว ก็มัดม้าแก้วตั๋วดี บ่หื้อมีหนีออกได้ ล้อมฮั้วเหล็กไว้ นับบ่ได้เจ็ดจั๊นก็มีแล มหาสัตโตปิ ส่วนว่ามหาสัตว์เจ้า กั๋นรุ่งเจ๊าตื่นขึ้นมา ผ่อหาม้ามณีกาก เล็งไขว้หากบ่หันใน เจ้าตกใจ๋ตันตีบ ก็รีบลุกไปปัน หันเจื้อกกองกั๋นไขว้ หอยยักษ์ใหญ่ลุยลายกั๋น เป๋นหอยยักษ์พายปู่เฒ่า ตี้มาลักนางหน่อเนาเตวี เจ้าก็มีเกียรติใหญ่ว่ากูบ่ได้ฆ่า ยังยักษ์บาปกล้าบ่ยอมจูจะแล เจ้าก็สูบกะเกิบติ๊บอันเลิศแล้ว ลุยป่า ปาย สะปายดาบดำเกี่ยวกั๋นใจ๋ สยองไปในอากาศ เซาะหานางนาฏสายใจ๋ ทั่วดงไพรเขตกว้าง ทั่วต้าตังหันหา เจ้าเซาะหาไขว้แล้ว บ่หันนางแก้วในตี้ตางใด ยามต๋าวันสายต่ำก้อย ก็มาหันผาสาทซ้อยแสงสะหลีรัศมีนา ก็มาใสวาบวาบมะมาบต้องสายต๋า เจ้าก็ไปหา แล้วลงสู่ยังตี้อยู่หน้าหอ หันนางสบอดดอกไม้นามจื้อได้ว่าจันหอม พระภูธรหน่อเต้าก็ใค่กล่าวกำวอน นางไก่ซ้อนดอกไม้ก็หื้อเจ้าหน่อไท้อยู่ภายใน แต่นั้นไปไปนา เจ้ายอดฟ้าต๋นเดียวก็ลานางต๋าเขียวนาฏน้องเข้าสู่ห้องดงไพร โดยสหาสายใจ๋ เมียเก๊าคือนางหน่อเนาลิลัวแดง กับม้าแสงมณีกาค้อนไหวหากแถมอัน เจ้าก็ไปหันใส่ผาสาทแห่งนางนาฏดอกจันผาส่องโสภา จมจื้นปีติตื่นยินดี มีนัยยะหลายประก๋าน เป๋นดังกล่าวแล้วแต่ปายหลัง ก็มีวันนั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนาเรื่องหมูหินผูก 11 ก็บังคมสมเร็จเสด็จ ญาติโยมศรัทธาได้สดับตรับฟังธรรมเตสนาหมูหินจบไปแถมผูกนึ่ง เรื่องราวในผูกนี้ก็อยู่ตี้โพธิสัตว์เจ้าปรมจารี ไปเซาะติดต๋ามหาลิลัวแดง หลังจากตี้จะปากั๋นปิ๊กบ้านปิ๊กเมือง มาเถิงก๋างต้าก๋างตาง พญายักษ์อาฬวกะยักษ์ได้ลักปาเอาลิลัวแดงไป พอตื่นขึ้นมาบ่หัน ก็เซาะหา โดยสลับสับเปลี่ยนสยองซานไปต๋ามตี้ต่างๆ แต่ละตี้แต่ละตี้ก็ไปปะใส่นาง บ่ว่าจะเป๋นนางปทุมไกรสร นางจ๋ำปี๋ นางดอกต่างๆ ตี้ได้ปบได้ปะ อันเป๋นด้วยบุญวาสนานำปา ได้ปบได้ปะแล้วก็อยู่เป๋นกู้ผัวเมียกั๋นนี่เต๊อะ แต่ก็บ่เมิน 3 วัน 4 วัน เพราะภารกิจของปรมาจารีก็คือจะไปเซาะหาภรรยาเก๊า ก็คือลิลัวแดง ว่าอยู่แห่งหนตำบลใด หลังจากตี้ยักษ์ปาไป จะได้ฮับความตุ๊กขเวทนาจาใดจา ในต๋อนนี้ก็ก่ำลังไปเซาะหาอยู่ แล้วก็ใก้จะเถิงนักแกละ ตี้อลวกะยักษ์ได้ลักปาเอาลิลัวแดงไป เรื่องราวจักเป๋นเจื้อใด เจิญติดต๋ามกั๋นต่อไปในผูกถ้วนตี้ 12 เน่อ วันนี้ก็ป๋งวางไว้ในเรื่องของหมู่หินไว้แต่เพียงเต้าอี้ ก่อนตี้จะได้อู้ได้เอ่ยได้จ๋ากั๋นนั้น ก็มีข่าวฝากประชาสัมพันธ์มาจากวัดศรีโสดา ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ก็ขอเจื้อเจิญเจริญปอนญาติโยมศรัทธาร่วมงานพระราชทานเพลิงศพต้านหลวงปู่ ต้านพระครูสุตกิจจานุกูล หรือต้านอาจ๋ารย์มหาเสงี่ยม อดีตผู้ช่วยเจ้าอาวาสวัดศรีโสดา อายุอานาม 84 ปี๋ พรรษา 64 เป๋นพระมหาเถระของวัดศรีโสดา ของคณะสงฆ์รูปนึ่ง ได้มรณภาพลง เปิ้นจะมีก๋านพระราชทานเพลิงศพตี้ลานวัดศรีโสดาเน่อ ในวันเสาร์ตี้ 29 เดือนสิงหาคมนี้ ตะวาเปิ้นอาราธนาสรีระร่างสังขารลงนอนผาสาทแก้ววิมานคำ วันตี้ 29 ก็จะมีงานพระราชทานเพลิงศพ ก๋านนี้เจิญจวนเน่อ ป้อออกแม่ออกศรัทธาได้ไปร่วมงานโดยทั่วกั๋น ช่วงนี้พระสงฆ์เถระเฮาก็ต้องมีอันพลัดพรากจากไปหลายรูปหลายองค์ วันก่อนก็ศพของหลวงป้อต้านพระครูวิสิทธิ์สารคุณ อดีตเจ้าอาวาสวัดลังกา ก็ได้มรณภาพลง และเปิ้นได้มอบสรีระร่างสังขารหื้อเป๋นประโยชนะกับหมอไปเป๋นอาจ๋ารย์ใหญ่ วันตี้ 25 ตี้ผ่านมาเป๋นวันสุดท้าย ประกอบพิธีเสร็จ เปิ้นก็มอบร่างหื้อกับโรงพยาบาลมหาราชนครเจียงใหม่ หรือว่าโฮงยาสวนดอกไป แล้วก็ตี้สันทรายก็งานบำเพ็ญกุศลศพ หลวงป้อต้านพระครูโอภาสวิหารกิจ หรือหลวงป้อบุญเลิศ อดีตรองเจ้าคณะอำเภอสันทราย อดีตเจ้าอาวาสวัดสันขยอม ตำบลสันทรายน้อย อำเภอสันทราย นั่นก็ 70 กว่า 76 77 ละ ก็ได้มรณภาพลง จะปิดศพในวันสองวันเนี้ย ก็ลวดแจ้งหื้อญาติโยมศรัทธานาบุญได้ฮู้ได้ทราบเน่อ เข้ามาสู่โหมดต๊ายรายก๋านวันนี้ ใผจะอู้จะเอ่ยจะจ๋ากับตุ๊ลุงเน่อ หลังจากตี้งานบำเพ็ญบุญบารมีธรรม สร้างตานะบารมีตี้ได้หล่อพระเจ้าสิงห์คำ หลวงป้อพระสิงห์คำ ด้วยทองคำบริสุทธิ์ผ่านป๊นไป แล้วก็งานอายุวัฒนมงคลครบรอบ 57 ปี๋ของตุ๊ลุงผ่านป๊นไป เมื่อวันตี้ 21 22 ตี้ผ่านมา ใผได้มาพ่อง บรรยากาศงานเป๋นเจื้อใดพ่อง โทรมาอู้มาเอ่ยกั๋นได้ แล้วก็ต้องขอสุมาอภัยแถมคำรบนึ่ง เพราะว่าวันสองวันบางท่าน อาจจะบ่ได้ฟัง งานตี้ผ่านมาก็ได้ฮับเมตตาจิต เมตตาธรรม กับอี่ป้ออี่แม่ ป้อออกแม่ออกศรัทธาทั่วสารทิศ เดินตางสู่ร่มอารามวัดวังสิงห์คำกั๋นอย่างมากปวงหลวงหลาย ตุ๊ลุงหรืออาตมาภาพก็ฮู้สึกปลาบปลื้มปีติยินดีเป๋นอย่างยิ่ง ตี้ญาติโยมศรัทธาบ่ละบ่ขว้าง เถิงแม้นเศรษฐกิจบ่ดี โควิดมีอยู่ ก็บ่ละบ่ลืมกั๋น ปากั๋นเดินต้าเดินตางมาร่วม ก็ต้องขออนุโมทนาบุญเป๋นอย่างสูงยิ่งเน่อ กับป้อออกแม่ออกศรัทธานาบุญตังหลาย เจริญปอน อ้าว เจริญปอน ว่าจาใด โอ้ เจ้าสะเก็ดเจ้า สะเก็ดดงเหนือรายงานตั๋วเจ้า เออ สาธุ อนุโมทนา วันนั้นมาก่อ เอาไปก่อเจ้า ไป 10 กว่าคนเจ้า เออ 15 คน ขาดตกบกพร่องประก๋านใด สุมาอภัยตวยเน่อ บ่เป๋นหยังเจ้า เออ เข้าใจ๋เนาะ เออ ปี๋หน้าปะกั๋นแหมเน่อ เออ เจ้า เจ้า สาธุ สาธุ ได้กิ๋นข้าวตอนก่อ เจ้า กิ๋นเจ้า แกง กิ๋นตังนอก ไปกิ๋นหมี่ตังนอกเจ้า เออ กิ๋นหมี่เบ้ยเนาะ เจ้า สาธุเน่อ เจ้า สาธุเจ้า ญาติโยมจากดอยสะเก็ดมาร่วมงานวันนั้น มีอันใดตี้บ่เปิงอกเปิงใจ๋เน่อ ขอสุมาอภัย มีใผก็ตุ๊ลุงเนี่ย ขอยกมือ 10 นิ้วแตนมาลาดอกไม้ ขอโต้ษขอโพยเน่อ มีอันใดเกิดขึ้นตี้มันบ่ชอบ บ่ถูกบ่ตอดใจ๋ ตุ๊ลุงได้อู้แต๊เล่น ส่วนมากจะเป๋นอู้เล่น อู้แต๊ วันนั้นนี่มันดีใจ๋ล้ำ ใผตี้ไปฮับปอนจะหันตุ๊ลุงนั่งนั่งลุกลุก อันตี้นั่งตี้ลุกบ่ใจ้หยังอะ เป๋นห่วงมันหลาย กั๋วจะเยียบจะเยี่ยมกั๋น ตังหน้าก็รอฮับของ แจกของตวย บางเตื้อจะปอเติกเป๋นเตื้อ เพราะบางเตื้อก็ อ้าว แม่เฒ่าบัวเงินว่าจาใด เจ้า ฟังอยู่ วันนั้นมาก่อ ไปก่ะ บ่ฮู้ บ่ได้ปะกั๋น บ่ได้อู้กั๋นเนาะ บ่ได้อู้ ปาลูกหลานไปกับตุ๊ลุงอู้ ไปฮ่วมช่องอยู่ เออ นั่นน่ะ มันหลาย ใผเป๋นใผพ่องบ่ฮู้ หลายตี้หลายว่ะ ม่วนอกม่วนใจ๋เนาะ เจ้า เออ ปี๋หน้า ม่วนอกม่วนใจ๋ ผาถนาเอา หลาย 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 หลายตี้หลายว่ะ น่ะ หลายบุญหลายกุศลเนาะ เจ้า เจ้า สาธุเน่อ โยมแม่เฒ่าบัวเงินบุญชัย นี่ก็ได้มาฮ่วมกิ๋นฮ่วมตาน เอาลูกเอาหลานมา ก็ต้องขอสุมาตวย อย่างตี้บอกน่ะ กู้คนก็มีจิตเจตนา ใค่มาปบมาปะ ใค่มาอู้มาจ๋า มาฮู้มาหัน เจริญปอน ไหว้สาเจ้า เออ ว่าจาใด วันนั้นฝนตกเหรอเจ้า ตี้ไหน ผมตี้รอพระนั่นฝนตกเหรอเจ้า บ่ได้มาเนาะ ได้ไปอยู่เจ้า ฮะ ได้ไปอยู่เจ้า เออ ไปแล้วยังบ่ฮู้ฝนตกบ่ตก จ๋ำใจ้ ฮะ อันเจ้าเขา อันแม่เขาได้ออกมาต๋อนนั้นแล้ว แล้วก็ขึ้นไปดอยสุเตพ อ๋อ มาแอ่ว แอ่วแวบเหียกำแล้วก็ไปตั๋วเนาะ บ่ได้อยู่ร่วมจ๋นเสร็จ บ่แวะ กิ๋นข้าวตอนแล้วอะเจ้า อ๋อ บ่ตกแม่ ต๋อนจะว่าบ่ตกก็จะมันก่อนตี้จะรอพระ เปิ้นก็โปรยปรายลงมาหมอกเย็นเนี่ย พอเฮาจะรอพระเปิ้นก็หยุด แล้วจากนั้นก็หยุดยาวจ๋นพิธีต่างๆ แล้ว เกือบจะ 6 โมงแล้วก่ะ เปิ้นทะทังหลั่งลงมาถล่มละลมอะ เก็บครัวกั๋นไปตวยพ่อง บุญบารมี อากาศก็หมอกม่วน เออ เจ้า เจ้า ถ้ามันตก เดี๋ยวเดี๋ยวแม่เขาลงดอยมา ปุ๊บ มันตกน้ำ เออ เกิ่งแว่นรถนี่ ตี้วังนี่บ่ตก หมอกม่วนเน่อ เออ สาธุอนุโมทนาเน่อ ขอบพระคุณหลายๆ มีหยังขัดตกบกพร่อง สุมาอภัยตวยแม่เน่อ เจ้า เจ้า ไหว้สาเจ้า สาธุ ปี๋หน้าปะกั๋นแหม เจริญปอน เจ้า นมัสการเจ้าตุ๊ลุง เออ ได้ยินชัดเจนเลยนะเจ้า วันนั้นได้มาตวยก่อ บ่ได้ไปเจ้า บ่มีใผไปส่ง โอ้ เสียใจ๋ไปอีก 1 ปี๋เนาะ นั่นกะเจ้า ใค่ไปขนาดนั้น บ่มีใผไปส่ง โอ้ เจ้า โถ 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 มืดฟ้ามัวดิน ขับเพือก ขับเพือก เตบุตรเตวดา ลงสู่ในข่วง เป๋นหยัง โอ อกาสต่อปี๋หน้ายังมีอยู่ ปี๋ละหนึ่งครั้ง วันรวมญาติธรรมเน่อ เจ้า ปี๋หน้าจะไปแต๊ละ สาธุ เจ้า เจ้า แม่นภัส สลวง แม่ริม ขอบคุณอนุโมทนาบุญตวย คนหลวงคนหลายเบียดเสียดกั๋น โอ้ ปอจะเหยียบจะเยี่ยมหัวกั๋น ตี้วัดมันก็กีดอี้เต๊อะ ตี้วัดมี 2 ไฮ่ป๋าย เปื้อเป๋นอาคารสถานตี้ก็เหลือมอกม่วนนี่เต๊อะ คนมาอยู่ตี้เดียวกั๋นมันต้อมจ้ะ ตึงหน้าวัดในวัดเต็ม ตี้บ่ได้มาก็ฟังตางบ้าน เพราะอาจ๋ารย์พระครูสมุห์ วิศวัตร ได้หื้อทีมงานมาถ่ายทอดกระจายเสียงออกไปทั่วโลก ติดต๋ามตางยูทูบก็มีอยู่เนาะ เข้าไปผ่อ หล่อพระทองคำเนี่ย เปิ้นจะมีหั้นหมด อันเนี้ยก็ฮู้สึกซาบซึ้ง ปีติยินดี ต่ออายุกั๋นไป บุญกิ๋นบุญตาน ได้มาฮู้มาหัน ตุ๊ลุงเถิงบอกว่า เป๋นวันรวมญาติธรรมเฮา ใผอยู่จ๊อกใดแจ่งใด ได้มาปบมาปะกั๋น อายุยืนไปแหมหมื่นปี๋ หมื่นหมื่นปี๋อะ ได้มาอู้มาจ๋าลืมตุ๊กข์กั๋นไปลง คนนึ่งอยู่เจียงฮาย คนนึ่งอยู่น่าน คนนึ่งอยู่แป้ คนนึ่งอยู่เจียงใหม่ มาปบมาปะ มาอู้มาจ๋ากั๋น เป๋นบรรยากาศตี้ม่วน ลืมโควิดไปหมดอะ วันนั้นเพราะว่าเว้นระยะห่าง มันบ่ได้เว้นอะ ปะโต๊ะ บ่เท่าว่าเมตรอะ เว้นกั๋นคนคืบ คนคืบ เบียดเสียดกั๋น ก็บ่มีหยัง เป๋นหยังอะ บุญบารมีเฮา อยู่ดีมีสุขเหมือนกั๋นหมด ก็ช่วงนี้ใก้อยู่เดือน 12 แล้วเน่อ เดือน 12 เข้ามาละ 9 ค่ำวันนี้แล้วเน่อ เจริญปอน เด็กหญิงจันทร์คำ แสงบุญ วันนั้นนะเจ้า แม่บ่ได้ไปก็จริงอะ แม่อยู่บ้านก็ฟัง แล้วก็ ใจ๋เถิงใจ๋เนาะ เจ้า แม่อัน ดีใจ๋ไอ้อาจ๋ารย์น่ะเจ้า อาจ๋ารย์ โอ้ ดีแต๊ดีว่ะ อาจ๋ารย์หยังอะ อาจ๋ารย์ตี้เปิ้นนั่นอาราธนาแล้วก็ โอ้โห ขอต่อมาหมดอะเจ้า มันมีสามอาจ๋ารย์ก่อนะ วันนั้นน่ะ ภาควันตี้ 21 นั่น อาจ๋ารย์เบียร์ อาจ๋ารย์กรินทร์ ดอยสะเก็ด ภาควันตี้ 22 เมื่อเจ๊า ต๋อนยื่นโยงองค์ก๋านนั้น ป้อหนานสะอาด ทองขัน ต่อจากนั้นมาจะเป๋นป้อครูอ้วน ภาคบ่าย รวมพิธีกร ตึงตุ๊เจ้าจดคนเดียวพ่อง เปิ้นอันนี้เนาะ เปิ้น โอ้ เปิ้นว่าหมดทุกสิ่งทุกอย่างเจ้า โอ้ ดี ต๋อนเปิ้นองค์ก๋านบวงสรวงก้า นั่นน่ะ นั่นน่ะ โอ้ จัดดี ดีละ ได้อยู่บ้านก็เหมือนได้มาเนาะ เจ้า เจ้า แม่ก็ได้เข้าสืบจะต๋าตวยเนาะ น่ะ เอาฝ้ายโยงหัวใส่มัดวิทยุหั้นเนาะ ไว้แหละเจ้า ปัจจุบันก็ไว้หมด ก็เดี๋ยวว่าเอาฝ้ายมัดวิทยุหั้นน่ะ แล้วก็เอามาโยงหัว นั่นน่ะ สาธุนะแม่อุ๊ยหม่อนเน่อ เจ้า เจริญปอน แม่อุ๊ยหม่อนจันทร์คำ แสงบุญ เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู ว่าจะได้ รายงานมาจากแม่คือเด็ดสะกอยนะเจ้า สาธุ วันนั้นมาก่อ อู้ มาก้า ทีมบุญแม่ครูเหรียญทองอะ อ๋อ นั่นนะ มาเถิงตี้ถามนี่ ตี้ถามนี่ได้ว่า ฮ้อ ตุ๊ลุง ป้อมผ่อก่ะ มันใผเป๋นใผ บ่ฮู้โป้ โต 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 มันพอจะเป๋นโลมันน่ะ ซองตี้หื้อ ตี้ฝากไปสามซองนั่นนะ แล้วเขาเจ้ามาห้าซองกั๋นเน่อ ดีละ โมทนา นะ งอกเงยเนาะ อันปี๋หน้าจะหื้อไปสัก 20 เน่อ ได้เลย มีหยังขัดตกบกพร่อง สุมาอภัยเน่อแม่เน่อ บ่เป๋นหยัง เข้าใจ๋ก่ะเจ้า ก๋านหลวงก๋านหลาย เตี้ยตุ๊ลุงอู้อะหยังออกไป บางข้องเปิ้นบ่เกยฮู้นิสัยใจ๋คอเนาะ เจ้า เข้าใจ๋เจ้า บ่เป๋นหยัง มันต้องควบคุมดูแลหมด ดีละ ได้ยินอย่างนี้ก็จื้นใจ๋ แต่กำปิ๊กมาน่ะกะ พระเจ้าเขาแวะไปบุญหลอดแล้วงานแล้วนะ มาพอ 3 โมงปลายแล้วลูก ตรวจไปไหน ตรวจไปแอวตี้อันศูนย์สิริกิติ์ ก็เท่าฝนตกบะบะบะ บ่เอาอันนี้ตวยลูกนะ ตี้อัน อะหยังก็ ขอตุ๊ลุงเสกหื้อกำว่าจะไปตวยนิ่มหมี เนาะ แล้วอัน ตัง ก็นึกเป๋นห่วงตังเทศน์เหมือนกั๋นว่าอันหล่อพระนี่บ่เป๋นหยังแล้วก้าฝนตกอะ หมี ตกมอกโปรยปราย เตวดาเปิ้นพรมน้ำมนต์ก็เดี๋ยวก็สบายเลย ปู๊น ใก้ เจ้า อันต๋อนรื้อครัว ปู๊นใก้ดอยนะเจ้าเนาะ เออ รื้อครัวปู๊น เก็บครัวตันแล้วดี ถังลงมา พอบอกหื้อเปิ้นลอ ขออนุญาต เจ้า ดึก 3 โมงเกิ่ง พอดีมันเลยเวลาตี้ขอเปิ้นก็ลงละ เออ ข้าเจ้าเขาก็ปิ๊ก 3 โมงนะ เออ 3 โมง ดีละ ไปสักหน่อย โมทนาสาธุเน่อ เจ้า ปี๋หน้าปะกั๋น สาธุ สาธุ อธิษฐานจิตเอา ปี๋หน้ามาปะกั๋นแถมเน่อ เจ้า เจริญปอน ปี๋หน้าปออยู่ได้มาฮ่วมงานแถมเนาะ เออ สาธุ เจ้า ปี๋หน้าก็อธิษฐานจิตเอาเน่อ ไม่ต้องจากกั๋น มาอยู่ตวยกั๋น อยู่ตวยกั๋น เปิ้นจะว่าสืบชะตา นะ ตุ๊ลุงเตื๋อนอยู่กู้ปี๋ ใผมาปี๋นี้ อธิษฐานจิตเน่อ ปี๋ต่อไปก็ขอหื้อได้มา อันนี้เปิ้นว่าสืบ แต่บางคนก็ อะหยังไม่แหมเมาะ ปี๋แล้วกูก็ไป ปี๋นี้ซองไม่แหมเมาะ ก็จบ เออ เนี่ย จะไปจ่ม จะไปบ่นมัน ทุกปี๋ก็จะมีบอกบุญไป ได้มาก็ดี บ่ได้มาก็บ่เป๋นหยัง ยกมือ 10 นิ้ว โมทนาสาธุ ตุ๊ลุงบ่ได้บังคับ อย่างตี้ได้บอกไป บุญกุศล บุญคือความสุขใจ๋ บ่พร้อม บ่ได้มา ใผก็ตึงว่าหยัง ส่งซองแบบ ส่งกั๊ดไปบอกบุญบ้าน บ่ได้แจก เก็บไว้ก็บ่เป๋นหยัง เออ อันนี้แล้วแต่บุญบารมี บุญต่อบุญ บุญเถิงบุญ ลังมันจะได้มา ลังมันจะได้ทำ มันเถิงได้ทำ อย่างตุ๊ลุงบอก อันนี้จะถือคติตั๋วนี้มาก ถ้าเปิ้นมีบุญกับเฮา เฮามีบุญกับเปิ้น มันก็ผ่านไป เข้าหูซ้ายออกหูขวา เปิ้นก็บ่สน อันตี้เปิ้นจะเซาะหานี่ อยู่ไหนเปิ้นต้องมา ขนาดตุ๊เจ้าอยู่ปู๊นน่ะ จังหวัดอย่างอีสานปู๊นนะ ชัยภูมิก้าอย่างนี้นี่ จ๋ำบ่ได้ เมื่อเจ๊าวันจะหล่อพระ ตุ๊เจ้าหนุ่มอยู่ เดินตางมา เอาปัจจัยมาฮ่วม 10,000 กว่าบาท ถามว่าฮู้จากตี้ไหน เปิ้นก็บอกว่าติดต๋ามตางเฟซบุ๊ก เนี่ย แหมคนปู๊นมาจากแม่สาย เอาแหวนมา ถามว่าโยมรู้จักตี้ไหน ผมรู้จักทางเฟซบุ๊ก เพื่อนๆ แชร์บอก เนี่ย เปิ้นก็มา เพราะฉะนั้นก๋านสร้างบุญกุศลนี้ จะว่ายากก็ยาก จะว่าง่ายก็ง่ายเน่อ แล้วแต่บุญบารมีตี้เฮาได้ร่วมกั๋นสร้างมา เอา ใผจะอู้ตวยตุ๊ลุงแหมเข้ามาเน่อ ช่วงนี้ก็พยายามจะบ่ละ กู้เจ๊า กู้เจ๊า ก็จะเป๋นสดๆ จากเตา ถ้าบ่เหนื่อยแต๊ๆ ก็จะบ่ละ พยายามมาปบมาปะ มาอู้มาจ๋า ทดแทนบุญคุณอันยิ่งใหญ่ของญาติโยมศรัทธา อย่างตุ๊ลุงบอกนั่นน่ะ ศรัทธาเปิ้นมีจิตมีใจ๋มาหื้อเฮา เฮาบ่มีหยังตอบแตนบุญคุณเปิ้น ก็นอกจากเสียง เสียงธรรมะ เสียงอู้เสียงจ๋าเนี่ย เอามาตอบมาแตนบุญคุณของป้อออกแม่ออกศรัทธาเน่อ บางเตื้อก็อู้เล่นไป บางเตื้อโยมเปิ้นบ่ฮู้นิสัยใจ๋คอ ก็กั๋วเหมือนกั๋น แม้กระทั่งอย่างวันเปิ้นมาบุญนั่นน่ะ ตุ๊ลุงจะอู้เล่น จ๋นเตื้อเปิ้นก่ำลังก๋ำซอง เอามาแล เอามาแลซองอะ โยมบ่ฮู้ โห อะหยังฮ้องเอาซองตวยกาเนี่ย มันเตื้อมันหลาย แต่ส่วนมากก็หยอกล้อเล่นป้อออกแม่ออกศรัทธา หื้อม่วนใจ๋กั๋น บ่หื้อมีความเครียดนั่นน่ะ มาหาตุ๊ลุงมานั่งกึ๊งงึก บ่อู้บ่เอย นั่นก็มันบ่เปิงหั้นเมาะ แต่พ่องเล่นพ่อง ศรัทธาก็ม่วนก็งันกั๋นเน่อ มีก่อเอ่ย จากตี้ไหน อะหยังหายไปตังนัก เหลือกี่เสียงกี่สายอะ มาวันนี้ โยมสิงห์เหนือก็บ่มาเฮ้ย วันนี้ สิงห์เหนือเสือใต้หายแล้ว บ่ฮู้แล้วงานระดับปิ้ง ตังเสือใต้แล้วงานระดับปิ้ง หายไปตางใดบ่ฮู้เน่อ มีญาติโยมศรัทธา ถ้าเป๋นวันปุ๊ด เป๋นวันเสาร์นี่ก็จะลิงก์สัญญาณไปหลายตี้ ก็จะนักหน่อย ปกติเมื่อวันนี้ แต่ส่วนมากญาติโยมก็บอก อี่แม่ก็ฟัง อุ๊ยก็ฟัง แต่โทรบ่จ้าง เป๋นหยัง ฟังปันไป ถ้าโทรได้ก็โทรมาหื้อก๋ำลังใจ๋กั๋นเน่อ เอาละเนาะ มีใผโทรหาตุ๊ลุง เวลาก็หมด ก็หมดเวลาพอดี ก็ขอนำเอารายก๋านจากไปก่อนเน่อ ก็ ก็ขอบุญกิ๋นบุญตานได้อภิบาลปกห่มปกป้องปกปักฮักษา ป้อออกแม่ออกศรัทธา หนุ่มเฒ่าจายญิง กู้คู่กู้คนเน่อ ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง เจ็บไข้ได้ป่วยตี้เป๋นอยู่ก็ขอหื้อมลายหายไป เจ็บป่วยไข้ใหม่อย่าได้เข้ามาหาเน่อ กึ๊ดเงินได้เงิน กึ๊ดทองได้ทอง สมปองปรารถนา เดินต้าเดินตางไปแห่งหนตำบลใดแคล้วคลาดปลอดภัยจากอุบัติเหตุเภทภัย ขอคุณพระรัตนตรัยปกห่มทุกท่านอยู่ดีมีสุข ประกอบไปด้วยจตุรพิธพร มีอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อา